여러분, 혹시 양파를 그냥 반찬으로만 드셨나요? 오늘부턴 양파가 여러분의 목소리를 살려줄 수도 있습니다. 자, 먼저 붉은 양파를 끓는 물에 퐁당 넣어주세요. 이거 국 끓이나? 싶지만 아닙니다. 잠시 후 걸러내면 신비한 보랏빛 물이 등장합니다. 여기서 끝이 아니죠. 이 보랏빛 물에 올리브 오일 한 스푼을 넣고 꿀 한 스푼을 더하면 완성. 근데 이게 뭐냐고요? 놀랍게도 목구멍 속에 달라붙은 그 지긋지긋한 점액, 나 여기 눌러 앉을 거야 하던 녀석들을 청소해 준답니다. 게다가 면역력까지 업그레이드, 폐를 강화하고 감기, 독감에도 도움된다니까. 오, 이거 어디서 많이 본 만능 아이템 같은데요? 따뜻하게 마시면 목도 촉촉해지고 기분도 좋아지는 건 사실. 단, 양파 알레르기 있는 분들, 꿀 당분 조심해야 하는 분들은 시도 금지라는 거 꼭 기억하세요.